네, 여러분 안녕하세요. 그게입니다. 네, 제가 마인크래프트 세탁기 만드는 법을 알려드리도록 하겠습니다. 먼저 준비는 뭐냐면요, 소개해드리도록 하겠습니다. 이거 맨날 가르쳐줘. 먼저 레드스톤. 레드스톤 앱을 그리고 소금블럭, 그리고 소금계란, 그리고 소금블럭, 그리고 이거 가마솥, 그리고 미양롱이, 이거 끈끈이 필통, 그리고 유리를 준비해 주시면 됩니다. 먼저 원하는 위치에 가마솥을 설치해 주시고, 미양동이를 가마솥에 설치하여 물을 담아주세요. 그리고 이거는 이제 필요 없어요. 필요 없고, 이것도 필요 없고, 여기 한 칸 앞에 이렇게 두 개의 블록을 설치해 주시고, 그리고 여기 이렇게 의자를 저를 보게 이렇게 설치해 주시고, 또 위에다가 이렇게 설치해 주세요. 그리고 또 옆에다가 또 설치해 주세요. 그리고 소금 한 블럭을 이거 소금 블럭 위에 설치해 주시고, 또 옆에다가 한 번 더 설치해 줍니다. 그리고 이제 어떻게 하냐면, 이제 가마솥 한 칸 앞에 이렇게 유리를 설치해 주시고, 그리고 끈끈이 필통으로 여기 옆에다가 붙여주세요. 먼저 불변한 다음에 이거 블럭 아무 블럭이나 해주시고, 잠깐만요. 됐다. 이렇게 해주세요. 그러면 여기 옆에, 그러면 이거를 두 칸을 해주세요. 두 칸을 봤죠? 하나, 둘, 두 칸을 봤죠? 그러면 계단식으로 여기는 파고요. 지금 제가 서 있는 데는 안 파는 겁니다. 그러면 계단식으로 한번 해주세요. 잔디블럭으로 잘못 한 거는 이렇게 다시 설치해 주시고, 이거를 계단식으로 만들었으면 레드스톤을 기본부터 여기 흙의 계단식으로 저희가 만들었잖아요. 이거를 그냥 그대로 그냥 이어주시고, 여기 제가 지금 서 있는 이 공간에다가 레드스톤 heb을 설치해 주신 다음에 두
준비물이 하나 더 있어요. 레버를 여기 손을 물려겠다가 레버를 설치해주세요. 그리고 나머지는 이제 가려도 됩니다. 그리고 아까 설치한 레드스톤에 여기 위에다가 또 한 번 설치해 주시면 반응이 안 오죠? 그러면 이렇게 불빛이 들어오는데 그러면 끝이에요. 이제 완전 쉽죠? 그러면 제가 한번 해보도록 하겠습니다. 근데 만약에 세탁을 하고 싶으면 가마솥을 더 해주세요. 그러면 이거는 한 번 더 넣으시고 다음에 드는 염료를 이렇게 만약에 노란색이 좋다 이러면 이걸 해주세요. 그리고 노란민들의 염료를 들고 가마솥을 설치해주면 짜자잔 이렇게 색깔이 바뀌죠. 그러면 가죽 가봐야 돼요. 가죽이어야 돼요. 근데 다이아몬드 가면은 안 돼요. 그리고 만약에 꺼내셨으면 노란색 민들레 물이 담겨있는 가마솥을 터치해주세요. 그러면 이렇게 색깔이 변하는데요. 이걸 빨고 싶으면 이렇게 유리가 이렇게 옆으로 보이면 빨 수가 없어요. 그러면 이거는 이렇게 켜질 때 말고 꺼질 때를 꺼질 때 하면 되는데 그냥 가마솥을 터치하면 이렇게 세탁이 됩니다. 그러면 끝났죠? 이제 끝이에요. 그러면 지금 이상이었습니다. 그러면 나중에 뵙도록 하죠.